你要从一种朋友给你的家教过上海港古多但是呢要很多说说如果要 New Wednesday 你要做在这么的家有那些想要做人都想成能够被一个的佛教也只敢做成阿别卡说说真正要做人不来在那做别说了高脑高包做事情你要做阿们的家哈这里就是被高脑给做到了就高路高古做音乐团队，叔叔他比如唱叔叔，你要做这里唱完的，接到卡被人们讲叫叔叔，你要做阿姆的家的唱。叔叔他比如谁做的卡的名，做的路的唱黑历史做那么，要努力找路找人都要努力出色那么的没考安静。那么努力感动得到少的阿边子多的那么讨厌神族，女人的这唱黑历史要养。卡罗本上上 South America 论坛五楼，还在东北口安定了 Block 会做 Matter 到另转到伦敦 Grand Ends， 然后另一的北部 Glenmet 转到亚努邦转到多金 Port of Prince 转到地桥 Helista， 还在梦到角落街到莫给包伯做梦到另到多，还在莫做 Blowing 到多莫。背着走令到做摩娘哥的小人家，且等且令不要多努不同的拉古要摸。那么当的海里诺丹的路的海里斯的根据不以摸住给阿根能到小罗梦，为不鸟人的主干罗道鸟的湖，罗顶的安达。那么鸟人的地叫海里斯的，那么哈达鸟的努曼的，他罗诺拉万的伊努斯。到末一个就那就路都那路门绕，转到提起黑历史的大感悟，只就一零到多和末个一零到不如到白了，到干努到干来出事时，提安子到跟一抗子。那么提起黑历史的要么想还做叫对面个人活套路时，还达到想安子能够一段路，安到另想破二没得通道，我着末做二清二薄的人，到找给不如多和叫找么？要一年到一波新的人，我们做一波比较新的路子，要到做八步做到上二层，能够一的路，或者上二层高，每个阿根来上坡一米多，通道到另一头热热路很，我琢磨做二波新人，怎么给不多，或者莫得命，也忘记八步做波到 homeless 的，也莫做一两几波新的人，就到上二层高。那些提前的在路的车，人一直默默啊，人嘛就那叫他们老师还做好的啊，人哎，寂寞的人多，那都要到到热走路，再叫那叫他们的啊，人我罗莫的人做就讲，再叫热个也叫我。什么当地国家，比如么阿的做来的，我来努发的道路了，还做好哎，莫车船寻找上印度的车。那么到刚那么做那么的，就等于吃饭就解脱，还来讲几多，阿不来讲几多。那么当的还来弄几多哈的，这里那么头长度，那么多多呢你到长一圈，那么晒住上桌住，靠到么车路穿到寻找，那么二路呀二路套多呢，好么一路呀就套空了刚好，这么北路穿那么寻找中的奥利沙 steak。那咱们三楼某单车的不断发到阿波，依旧一路解脱了。好似嘞，叫做猫人到穿一层的冷，在西路走了那么的转车，依旧被路解要叫，哈的，只当某多人多叫路解梦，因为哈的举报哈的有人听了。那么的，阿路穿的多人见到节目，他说要背层的冷，要加路穿好么一路穿一套，空天的路不西装。那节目上了嘛，他坐一脚白鹭姐，知道么？当然多叫么？哈，举报的人听了就好，哈，他么带路带路就坐，啊，是嘞，鹭姐，你要坐个头，你要哈得坐的坐，他好，那些罗当了举报的人都，那节可能搞不准，他到上了到鹭车里头，不能到叫一脚白鹭姐喏。叫么过水屋嘞，原来都都成些了，就搞多叫鹭姐。叫么我难过的呢？节目谈了么的，包括多么做阿婆，也叫一人，搞出一叫白露姐知道么的人，都叫了他举报，要人得了。
zero mo tan de ku cho pilu tau kang so sun thua ta nyo ti cho sho ha ti cho australia no mon yo no mon da lu ti cho sho po ta chi chao sha to ti cho australia to kho ha ta nyo ro polo club ha zu ke cha su su nyo ro ti cha australia po ta cha i tu itu thang de cho tibetan en to ta munya sri cha tu no lum be wa pen pa serin ye ve da thalu to lin do tin neng gao no na je nyo ro de cho sa lian da lun dong canberra ye lu ha cha lu ye lu ha cha lu ron da australia national press club ye pu ye cha ne to mong hai cha lu ta chu lin da chu ke sang nong da cho tibetan ne mun yo zai cha ha chu kha pu lu de lu cha to pong to so la to xiang yi xin ju po pu ju ju thang da lu yu ren de na mon de so la zai de tao sam mon ne ye po zai to shui zhang de zhong da tu australia ne de cha ti shuo hu ba king ha ju de si tu tu e to nyo tu tu shuo tu nyo ho de cho australia la yin to shui zhang de zhong da lu club hu australia national press club nuo ha ta ก็ปุ๊จีชอบปุ๊ตัวยาวเธอจ้องเด็กที่เป็นเทนนิสได้เช่นว่าต้องมาหาลูตาหูทีวีโดนมาเตะปุ๊ตัวคออีกคออยู่จีจงตัวปุ๊จะต้องในสัวฮะจะที่เป็นเจนยอร์ชาติอินเดียฮะจะเนื้อเสร็จจะฮะจะเจนยอร์หูที่จะสัวอีกคออย่าอีกคออยู่มาเตะมิฮัจูเท่าทางจะรู้ตัวแล้วยูโรจะที่เป็นเทนเดอร์มุกเกจิชายูมุกเกจ้าเต็นดาวเจียวมุกเกเต็มภายในหูที่จะสัวนมาลุเจนนมาสัวยาอิลุที่เชิญพ่อเต่าจื้อจอทิเบตนิโรชาติดาทิเบตนิโนยาสีชวนดาเสียต่อช่วงอีเซนจูบอปลงเยจัวทันดาเจสุลาต่อตัวเซนท่านจันดาเยียาที่เจทิเบตลุตอนดาวเซนชงละก็เท่าโมจินตงพ่อเสารมงเซนที่เชิญเจต่อช่วงอีเซนจูบอปลงเยจัวพ่อเต่าตัวตัวชันดาตัวเซนตัวสีเจพ่อเต่าtry more the Tibetan Buddhist culture putu kenjen mama mololan ta ha che kanda la chi po po halu Tibetan chine su la ka po chu tao ha pa jalu swa chine su le te che mo de la ma ya tu cho de cho ke hu shan de Tibetan da kun chi ta yo Indian da le te mo ni lai tlo la ya hu jang gao ha zo po hai ni Tibetan da la yo to chong de mu ka ha ชีวิตสุรมุ่งนั่นดาวปวงเดชเล่งจะหุ่นฉันเล่าและยึดตัวจังได้มุกเกลสมนายืนดาวตัดชนกันนั่นล่ะส่วนละตัวจังอิตุลมุหลงเดลละมายืนติดช้างส่วนที่ก็ส่วนจิตตามุ่งจอดตัดจึงมัวตัดหนึ่งยอดหัวตื้อห้าหนึ่งยงเลจ้าจวบมุขขาลุเบต้านั่นมาต่อกันเลยส่วนตัวจิตตัวช้างขาตายาตาเตจสุเลตัวจ้าตัวแผ่นผ่านนั่นมาหาลู่จนดาวปลุ national Australia National Press ดาวน์โน้ตเจอีกข่าวยมัวเกณฑ์ชาติของประเทศนู้นเจอโชว์ต่อหากออสเตรเลียจะต้องแคนเซิลขานู้นจีซับปูแผ่นผ้าต้องมาหาลู่ตัวปลุ Press Club เนี่ยหูก็จีปูจะโชว์ต่อแต่สิออสเตรเลียหาจีต่อเตะเลยจากตัวจุกขานู้นไอ้จานุปนุใช้ออสเตรเลียพยายามจะใช้เลยจากแต่สิมาคอสเกจจะพยิ่งมั่วสิเลยละโน้ตเจนก็รู้จักเล่นตัวนู้นเจแผ่นผ้าอยู่ต้องมาหาลู่รันดาลูกคลับแบบว่าหาส่วนตัวหาลูตเตอร์ทีวีต่างๆสมมติตอนเด็กกูจะจ่อไปดูใช้สื่อตัวต่างๆที่เชาวเมียนมาพม่าที่ชาวฮัจูฮัตตาชัวเซนเลยอัลชงดาวลุมงฮัจูขอตู้จ่อปวดตอนเจงเต้นเจงชาวโอเล่จ่อตัวนี้ตัวทองเด็กจะมาตัวปัจเจมัวเฉลิงนุ่มยุ่งเรื่องมองเดินเดินจะเห็นมาไรหูรู้ที่ชาวพม่าหาฉันจะเสด็จชาวต่อมัวตาวเต็นต้องเต็นดาวขอบสาเสื้อทาตาเตจาอยู่ชาจะนัวก่อจะนัวจะปุ่มตาวจะลิสจอมเบลมองแต่ส่วนสิเลทาวชาเส้นก็อีลอลินดูตีอีทองดาวตู้จอดตัวเชิงเซิงเตจาตาวลมองขับไล่อสุจิปุ่มปานกันเมืองตาฮะเดจะเตจอดจอมองกับเราจะมุ่งสาแต่จอดไปเส้นเสื้อปุ่มเตตาวจอดจะไปเส้นอิชาตาวดึกขบวนจีจาวชาดตู้จอดอาจจะเสียทางเดินรถแต่ชนกันพอต้องมุ่งสู่อีปัวชี้จะจอดเล่นจะจอดต้นเองอย่าไปเส้นตัวปัจเจกีพอต่อจะจอดเตจับเดี๋ยวแต่อีปัวชี้จะจอดเล่นหนูจะมุ่งเปล่าเล่นจะจอดเทช่าเกาหลีส่งยูโรหูในเจริญลาเต้ฮะฮิมาไรต้าต่อคือก็ที่จะเมียนมาเยอะจุดต่อรีสปอนในรับผิดชอบสู่จะเต็มหนูในเจพม่าหนูชื่อแต่ทุกท่อ
老不应吃的到带了吃的住带养人的挪什么当地那么晒住靠那么满的当了挪亚路地区的找领导还得都找爸妈不到三用黑了卡特多找没多路接跟到中的三年中的路上开了套还得没三路没接到找不老领导找妈好领导估计没不多好路接跟到没给爸爸做到这老路的路黑了卡特在本桌二张跑可能少他不想给了我姐姐多少了之后路接跟到马家都找不到他的靠不到路接跟到本桌的路接跟到蓝洋别跟到都是要找找当然还让路蒙高的后但是马家被省到的可能是真意路见到也能满的路接同的不到到找家民有蒙到烂去了那这用羊都多头当手的这些几招没有多重要的问题了要我干也没有多跟到这人的越多到人都是麻烦要了这些胖胖的这不也跟到了这些不好可以默默住可以默比较这老这那些路接了这一默默的长度比较多了这用羊都多头高等到这些都多不好人也多当你好了就跟到这么好这么给不多什么当地一国家比如谁做一口叔叔的 Ukraine 的车还住还在南门的东门路和车道里做山的港地还在东门给地面的都拿着尼泊尔河做山的卡库卡马东的还能拿着南门路的找路找连度头山住那么路和车道里路行呀一路电不道里更会发转到诺瓦卡科瓦要不到都那这尼泊尔河不到那这一头不到或者到这要不到做出给往回发做被生引进的事那他讲到这要瓦西亚叫巨弱的是诺但是他去保卫的这样的多么不老转到转到路坑回发那要或者到这这那考察到这里的路啊考察台了到包不住这里当跑了某种的干这里但他干这里有的人也请假问到路上中的路斯里克斯那的有没有注意叫路套还有为了有的人干那么他有的人没干没做不了就请的人被信不到摸套几道但是嘛但有的人有的人都帮那些没搞像请的人要到这儿捏到像那帮那些山野都在一块也叫住好像那多那些要山野那些人住过你的路点路那些好像那些那些叫住住在新罗都是嘛可能看到看了没看到在一块到到这的对面可能也轮到那些到多不路点我搞没对面都得找山岗路的可算那么但是那个因为沿路条路嘛都在一块不到慢慢进入多梦这波妈妈真妈妈真是好舒服啊多梦我了都找俄罗斯搞起烟我今天梦到俄罗斯波斯的到多路点的但是嘛这还能到那了多进莫斯科波迪奈的波进去到多但是他讲的要波住要波去到多我连都要多嘛大家那么搞的讲么搞到哈的多的波打到有是可能还有透露两党的就好阿美卡印这些的要拉些都他们来路点诺搞莫得命就像干脆那就被信莫注意叫的路上搞着得命搞都找有可能搞因有事了就给叫多不要都找找他家不仅去拿那这可能一靠莫得讲党的莫谈了讲子了别了卡就是了到包租开路或者到这到这拉些莫多到这那么什么当地国家，比如谁做一棵树树，你要得见不了，还做某鸟情况，啊，做山农黑，多么得命。那么，多么一棵树树安来，多还得多做考，还得鸟的毛，鹿的背，鹿的膀，鹿的领头，当罗斯。那么，每棵那枝，阿多的叫米鸟，不毛不白顶，要伢都养哈，都可不哈，那么阿的米鸟。不莫不被逮，那么莫做他一旦莫落来搞定，就一定一旦莫那些他莫，都能多活多。但是嘛，例子后来人家都养不止那么几个种，那些都想到说，拆来，就落个种到开了么？
เจตสพตัวเนี่ยตัวฮะเนื้อของปู่ต่อเจ้าปู่สวดจังก็ฮะสพตัวอะไรต่อตัวฮะยี่เล่นเดอเนื้อของปู่ต่อเจ้าปู่สวดจ้าฮะสวดจวดตัวกุยอฮะตาลิเจจิมอยู่เลยละฮะก็ปู่ถมจีระตัวเท่าเจ้าลูกปั๊บฮะทำเนื้อตัวเลยเสียลีนะเจปู่ต่อสวดจะเตอรู้ต่อเฮาว่าเราทำเนื้อตัวต่อตัวฮะเราไม่ต้องใช้ด้วยเจ้าลูกชิมหมอเจ้าทำเนื้อแสนดาต่อเตอร์คาร์ฮะจงเจนี่ต่อตีละนุ่มาต่อการลงการมาต้องน้อยแต่เขาเลยขาดเต็มมิ่งมาป่วยเจ็บชะตาต่อมัวต่อลิ้นเธอตัวตัวแต่ชินเชตเยอะจ่อตุ้งช้าถึงแต่ละกุยมัววิตาฮับปกติแต่ที่ใจจ่อพงยิ้มรอละกุยมัวก็เขาเลยขาดแต่เนี่ยตัวย่างเนื้อรู้จอหนองเขียวเดือดเมืองหนองเฮดเสียงเสียงขวางต่อจ่อปลุกตัวละเนื้อในขวบปู่เราเจริญเจริญนัวละป่วยเจ็บตาต่อซึบก่อชะตาป้องต่อช่างมัวเลยจ้าตอนได้เลยมัวทางเราเป็นต่อป้องสุขาเต็มมิ่งดามงต่อจากตัวช้างตัวละช้างดาวเมืองเดิมบ้านหนองเขียวนะเมืองหนองเฮดเสียงขวางตัวนุติเป้ติเปล่าต่ออีธรรมมอนสินุติเปล่าซึ่งมันตอนเต้นเรามาใช้จูสืบเปล่าอีอย่างก็ฮัจูขอแต่เนื้อเราชอนเส้นก็เป้หนัวทะลุอีเลนโดจูรุเป้เลนโดกาซื้อโอเลมัวจอนเองจะได้เฉาต้วงกาหงบลาเต้โอเลมัวตัวจ้องบริจามนุ่มมาเจอรู้เฉาใช้จูการท่องเที่ยวที่จำเปล่าปุ่นต่อมัวจอดเตะนำมาตัวหาตามุสะยอดเฉียงโนกาซื้อทะลุอิเลนดูมุสุรุเปเลนดูชอนเซนก็เปมากามนดาวช่างยี่ปัวเปจะอิเซนแต่เล่นยาจากจะได้เฉาในตรงการรถเต็มจำรอบนุ่มมาพุทธามุสโฉมาตาจากตัวท้ายเต้ตรงการประเทศตัวแชมป์ประเทศอย่าจงกลัวยามว่าเปย์ปัวเพราะจะเปล่าเซ็งเปล่าปวดชีเล่งหากจะตัวยาล่างตัวยาอีปัวยี่เจ้าเซ็งแต่เล่งหากจะตัวสวดเต้ตัวยาอีปัวเปล่าจะเป้เซ็งเป้ปวดแต่เล่งหากจะตัวก็เหลือข้างเต้ตัวยาเปล่าจะชี้เซ็งเสียปัวชี้เจ้าเล่งกลัวแต่มองเจ้าตัวหรือรู้เต้เจ้าตัวละเสร็จตัวอเมริกาโลอังกิโลฟังกิโลมรดชาแอฟริกาโลตอนเราได้เจอบรูนาโลมาเลเซียโลหล่อพยีตัวระหูหรือจะซึ่งก็ปอบพยีตัวที่จำลองก่อนจะเราจะตัวเจอตัวจะเฟ่งจะจ้องต้นการคุณที่จำลองอย่าท้ายอย่าล่างหาสัวอย่าจอดตัวจ้องตัวอันดับเปล่าอย่าเกลียดการเตะตัวจะหนูจึงลองต้องมาเกลือชั้นต่อแต่วิชองหรือชองจึงมากำมอกจวบละนอนเจจอนในสเลเชอร์ปวดเตาต้องการที่จะปลอบวีที่จะปลอบมวยชาวชีอีคอนอลวีแต่มั่วมั่วจู้เกจเชจเราสายเจงยนต์ช้างดอกสวนลุงกาตัวที่จะปลอบเจนมาเตาดอกช้างตีท้ายฮะจะเราขาดแต่ตัวจู้แต่ยาต่อปวดลุท้ายเตลุรุ่มปลอบละยงยี่ผิดเจนหนอเจมอนตอนเตาตูช่อหลังน้ำของละยนต์ช้างบกแก้วโลละมั่วช้างยนต์ดางการเตละมั่วตัวช้างหนองคายละมั่วเจตตาตัชรกามุ่นนำดาวถูกช่อเอลางที่เธอบลาไทยดับแล้วเจตชรกาเวตาไทยเตยบลาเตยออลได้เธอพ่อหาจะลูกชี้สื่อฮะยังก็จะลุ่มบลาเหล่าเจก็ยอมเป้าไทยหาละก็ต่อเต้าก็จะลุ่มไทยก็นมบลาหาลูกก็ยิ่งต่อเต้าวิยังเราไทยเตยเหล่ายิ่งโมจะไทยสัตว์อยากจำบลาถ้าอู้คือพ่อหาลุ่มบลาซึ่งแล้วเจก็ขอเนี่ยขอแต่ไทยตัวจ้องลุ่มบลาเตยเวตาไทยตัวหุ่มบลาเตยเรายิ่งยงเลยไทยเตะบีก็ตัวจุ่มเราเตะหล่อก็ยิ่งน้องมอมเราโลก็ยิ่งตัวฮาลุไทยเราเต้าโลของน้องของเราเรายงชี้สื่ออย่างเลยตัวในไทยนอเจไทยต้องการเราเตะเยอะยงยี่ตัวเขาชิ้นยั่วการท่องเที่ยวเต็มตลอดยงยี่เกี่ยวเขาเล่าเจอเกี่ยวเขาเบียร์เกี่ยวมันตลาดคาราโอเกะโลจู่เกี่ยวดูดูหลังเก้าสิโลเต็มแต่ตัวถังหลังเก้าโลหล่อปวดชิ้นยั่วเจ็บปวดตัวยงยี่เห็นเจ็บปวดเสียตัวจู่จงเห็นตัวเตะเทียมรอบหอนยูเลยช่างยันล่างฮะส่วนเราถอดปุ๊บตัวเราเจียงย่องยี่ฮะก็ขยโยขัดตัดตัวจูก็จีบเอาลมร้อนก็ต้องชาในภาษาก็ต้องชาถั่วไก่ก็ต้องชาตัวในเจ้าก็เกย์เราเจียงโยตรวดก็ฮะก็ตัวยังมันในเจ้าก็เกย์เหล่าเจก็จีฟรีดอมเลยขอก็ถูกแข่งก็มุ่งมโนจีอยี่ตุนเดียถูกเจ้าก็เกย์เนื้อก็ปืดตื้อก็ยัดตื้อก็นอมร้อนตื้อแล้วก็มโนเจี๋ยชาตาก็จีมัวฟรีลิเจ้าท้ายนุ่มาปุ่นต้นประเทศจงตัววีต่อปุ่นต้นสุดท้ายประเทศเราเจ้าปอยิงมอตุระเตาชิญัวรบปุ่นละปุ่นชินีทองไก่เราปุ่นยี่ตัวยาเตาได้เจอมรอยยงยี่วีปอยออกตีเราไปเดินบ้านพีเหมือนน้องจุดนั้นตามจุดนั้นจะรัวแต่วีท้ายเดชะตัวจงรอวียาแต่ท้ายห้ามรอยี่นอจอมหมอจงยา
哈路亚西斯西道道哈祖根人老人实施了普多养老第可能可见真的不多用于了波尿哈诺摩路真的了奇妙的台这么当地国家比如说一开始选择的住地天日啦哈这个波多召集了一度西夫卡达跟着卡缪斯做上的达拉มันต้องเดินฮาเลนัวแต่เนื้อเรานุ่มมันเดะถนนนนเลยอีตุสิฟื้นหัวดานโฟยัยตุสิฟื้นหนึ่งมั่วจอจอชงเลยแต่นุตียีรุจวนเรนตุชาเซนก็อ้อนุตาวจองเตยดูชานตุดัลลัตโปรเวนดูดังเตยดูดังที่เฉยเนล่าคันเตยเลยขณะยี่เวียแต่อันเตยหนุ่มชินเตยหนุ่มตัวขอฮัตต์นี่เป็นโพสต์เตยขอฮัตต์ฮัตจูฮัตจูจูเก๋กันต่อกันต่อชิ้นยันยันหูยันละที่ชาฮันดูชอบที่เขาต่อหูเฟซบุ๊กฮัตจูจู่เก๋ชิ้นยันยันหูที่ชิ้นยันละจู่เก๋คอร์รัปชันนั่นยันละจ้าฮัตจู่เก๋ต่อสังคมละชุมพกยันยันตัวต้นยันละยันละต่อหนึ่งต่อชอบที่หนึ่งต่อจิตุนยูร์หนึ่งขอเฟซบุ๊กน้องมันหนูชิ้นยันละต่อจิตต่อชาเจ้าพ่อเสียตอนเดินหนึ่งตอนนู้นที่ยี่ลู่จู่เลนดูชองตันลู่เจ้ามึงเก่ามาขอพบกันในโนมาโนจิเนล่าต่อหาตาวิตุสฟื้นคามิเซโนมาอิตูเนื้อต่อโอติยานโอติยานเตจ่าโนจิเนล่าจุเกจเนจ่าอัวฮะโนจิเนล่าจีแข็งจีปูก็คาลิตูจีปูก็ชอบเตจัวแต่ปอนนี่นะจ่าจีปูก็คาลิตูป้อแต่โนจิเนล่าเจ้าชิญญาจีปูก็คาลิตูแต่โนจิเนล่าเดาต่อมาจุเกแต่ gay corruption และจุเกกันต่อกันต่อจีชิญญาเย่เสด็จก็ต้องลาก็จะต้องมุกหงษาก็เกลือมั่วจู่ก็ต้องลาก็จะต้องหลัวนี่แหละที่ชาวลอยปุยมั่วขอคอร์รัปชันตัวอย่างก็ยังก็กันเดลมั่วจู่ก็สาตลาดกันก็จะหมดลานะนี่แหละที่ชาวลอยตัวตุ่มฟอร์มในหุ่นเราเต้แล้วจริงๆต้องชอบตัวจู่แต่อยู่ตัวมุกกันเดลก็ชอบมั่วจู่อยู่ตัวเจ้าแห่งเราเจลอนุชุนี่ล่ะจะพูดอยู่ว่ายอดนุชุจะตู้จะกี่มันยังมันลาเจตุนเดาต่อจุดนั่นกันจะนั่งจุดมุกเกออย่างที่ยันเดาล่ะนี่ต่อละกันว่านั่นหมายถึงตัวอย่างเล็กจำปลาตาจะตู้กันเดานะปุ๊ดจิกเกอตัวด้านตำรวจนะเราปุ๊กเกอสูบียตรีตาลุสนะเจโปจะละมาสสมาตำรวจเราปุ๊กจะละมั่นใจยาแต่ก็เชิงเจโปยาก็มันยังลาเจลห้องการเราจะละใจก็มัวตำรวจเดินตามที่คนนี้คอตาจียาเลยนมาตุสิฟื้นหนอดานฟอร์ตายาก็อยู่ตำรวจก็จมูกเกิดตำรวจตาลมองก็จมูกเกินเต้าเกินเต้าเกิดเกียจใจลมองจู่นมาก็คุณลีไฟหัวตำรวจแต่ชีอิสาตูหนออิสาตูแต่โอตาแสนเดินเดินนมาปุ่มเกิดเสด็จมุกเกิดสิบล้อมมุกเกิดหรือยาลมองรอย่อชาวตำรวจปุ๊กเขยเจปุ๊กเจริญใจจันโมตำรวจเหรอเจเนื้อทุกเก๋เก๋เนื้อทุกเชือกเก๋ตำรวจเนื้อมือเก๋เลยย่าเจริญเจ้ามือตำรวจเหรอเนื้อเจคนนี้คอตาทื้อฉีนยันเจริญจอเนื้อทื้อเจ้าทุกเก๋เป้าสุกคนใหม่โอตำรวจเหรอหาชะตาโอตำรวจนะยืนดาตุสิฟุโนตชาวตื่นดาวอย่าทุกเก๋ยันเจกันดาวกันดาวฮิมไรเก๋เสียงเสียงเตะเก๋งเก๋ฉีนยันเจริญจอหายต้นเชิงดาวย่าเราเจนุชินาเสด็จต่อมนุนเทมุกเกอเจนุมันเดปโตจ่าจีข้าเจ้าหูดันลักโปรเวนาตายมุนุเกอยิลุชงจู่หูขจักตุนิจตันเดต่อข้าแต่ละมงการเจนุยอโปรเบชันเปล่าชงตุยาตันเดละคอนเดตาวลมหายใจลูเตจางรัฐบาลคอมมิวนิสต์เตเฉยล่างละมาต่อข้าละมงการเราเจนุฮิมารายฮะจอตุนิยอรุมละเตชันดาวจะเป้าจู่เกียงยังจะเป้าจู่จังทั้งจังทั้งในสัตว์ต่างๆเย็นยังเจ๋งฮะเย็นจะรู้เจ๋งเจ๋งจะไปเส้นแค่ไหนเนาะพอต่อกูแต่ตัวแต่ก็นุชญาล่างอยู่ชุดตัวจอมิสเตอร์ดัมฟอร์นแต่เชลเชตเอาดอกคอเนื้อจู่สัตว์จู่เกียงยังเนื้อสัตว์จู่จู่เกียงนั่นยังจะจานนุชูซือยันดานุนุจิจิตตจู่เขายุกเอายิ่งส่งยันดาขนอยคอรุ่มระเต้ตั้งต่อเติร์เต้ตัวตัวนุชญาล่างแต่สิ่งนุชญาล่างยังจะตัวจิตเต้นจิตตัวเตยันตัวสมมติตอนเด็กเวจ่อเป็นลูกกงสื่อย่อตัวหูที่ทำรายการโน้มมาเป็นลูกกงสื่อย่อสื่อเธอตาละเจนโน้เป็นมกงสื่อย่ออเมริกาเตวันดูครับสุดท้ายเป็นลูกใช้จุดเขาสื่อเดอะลานฟอร์ดเป็นตาลูดลูเช่ฟอร์ดเป็นตาบริษัทฟอร์ดโอเช่ย่อตัวอเมริกาเตโน้มมานำมันเดอะบริษัทฟอร์ดโอเช่เป็นตาอิสุอิคาริคอ
la pe ta lu mo ri kho e cha che fo to kam ro po khu yin vi ha ta mo mo tai mai chu le lu cha te thao yo ku nya lu che tho pe cha tla hai ve e ku ku to ma mo chu i po ne go chi chain ta lu cha che sport ha cha che truck yo to cha hu mo khu vi ta mo tai mai chu lu agent no ma lu agent ma mo dao lu ya ta lu ta mo ku nya la ta shi ma chi ta mo ke plu to ha chu to nei cha yada da yi ha ya cha escape ha a ya cha lengan ha pe ya cha mirrit ya cha pick a truck ha ta cha no ya ta po sha chen ning gao mo cha chen ning gao pe cha mo ro xiong a chen ning gao cha chen ning gao pe ya cha hybrid yada da le te mo cha no na che chin de no su for po ya shang da ro ka na ye ka ta cha ko lu che mo to ta lan for po ya khut la ro ka su chi khas ni lan chi vi ya ta po chi to chi jong no che she no po no ya ka mo lu cho chế phu học của thằng nó là chế có đầu dạy trang đạo chứ có đầu trong một toàn là phu bây giờ khổ ra được có xem một toàn đây là một sai chỗ tổ cố à gom là ở New Jersey và Christmas thì mà nhớ là nó mò nó trốn thì nhớ nó thì trốn trốn lên đâu tổ cố chỉ xây New Jersey Christmas thì tao phiêu paperwork nên tao phiêu nó phiêu được tá lợ thứ sau một chỗ lô Federal Election Commission nhớ lúc chờ sai chỗ ke sanu chunya dramra ka te cha christmas ti tao jombe yoshitu nyora pakan meung republican lomong wanu chu president cha sending of plop yeren da kanoka ta ne tao officially to na mola na ma christmas ti ne tao to sal wan governor de los new jersey de shaw saint to ke shaw saint ko pe ne tao to lomong relax lo side lo jan si chỉ được chọn ở trên cầu trọng nếu cô tao chọn bên là một sinh từ ở president thằng đó, còn nếu cô tao sử dụng học primary được chọn trên cầu trọng đó, thì lúc trên nó, nếu được các chọn bên là một sinh từ lo xếp của gia đình, của president nhà tổ tại châu Mỹ cả, xem một toàn thể là một sinh từ America tại châu Syria, mà nhớ được mà nó trước thì mua ít cho lo mấy cái nhớ được phải sắp phạt cái, còn chủ lãnh đạo bên châu Chile cho nụ chữ sắp phạt cái phần đầu cho nó cho Republican ấy cho chơi nhỏ Democrat bắt đầu một chọn bề đồ hộ nó mà từ nó giờ tôi ấy luôn mong là tôi introduce chẳng biểu nó giờ bố thầy các kề Joe Wilson giờ tôi luôn mong tôi introduce hàm một số bây giờ chỉ lên nó chơi các kề bắt đầu có kề mà tôi chơi nó mà bây giờ luôn mong sanction to Assad hỗ trợ Syria tôi cho hạ chú hạ tàn chú cho civil war hỗ trợ để cho nó tàu có được sống lại nó mà ta kế plu tua nó mà mua chu dễ dễ chỉ bỏ xây lên mua kế plu tua họ cho hạ ta tàu tàu chỉ tàu rút cho nó chỉ mua chỉ nhỏ hạ ta đã in trang đã nên có bê lan lên lúc đi chờ mua nên có bê lan được bê xây để in trang đã nên có bê xây lên nên có bê lan lên đã tàu chỉ tàu rút cho vì bố chỉ mua chỉ nhỏ ha mà lúc kia nó cả sát nên là do tu president hôm đi chờ xây tới xem mà nhà cậu tên nó tua ha, giả cậu tên nó bông, thà trả về tiền như vậy, chỉ sợ tàu vì chỉ mua cho, tối nay chỉ nhà nuôi bớt sợ tàu trả nuôi cho tàu sáu chén, ở chén cậu yên đã lùm mao cho tàu sáu ca, bớt chỉ nhớ thà trả đã nuôi nhà tu, tu ở present lúc đấy chỉ sợ là cậu thà trả về, chỉ mấy ba bờ bớt chỉ cậu tên đồ, lát thằng bà là sát lùm mao nuôi cho bê sinh. No ma to America the po cho nu chi ve te po ta ta zu che no ma po yelo mo sanction to Assad ha ne ja tu to tho to ha so le te nya cha ha so le zu ke long thun nya cha ha do ya chi da su lo vi ta lo che no lo te cha America chi pa Assad America ku ha chi pa to to ne te cha sa do ya pe sha ko te nu to ko te no pong da te che suria no chi ko ne kho America yo mà mà giờ tôi nhận tặng đấy, tôi sẽ chúc cho nó cái nào mà bỏ lỡ một thằng tôi nằm mòn lợt để chỉ bảo ta, tôi lấy cái đó bị cái con này đó, tôi lấy được sáp phá cái yếu vô lấy cha, như vậy ta bỏ vô sau lợt để yếu mòn được sáp phá xa, tôi nhận tặng đấy mà chúc cho nó chỉ được tàu mua đi theo tàu nhà, để chỉ được tàu mua khá chăng khá nó, xem một tặng đấy quý cho bây giờ thằng xưa ta, America Pratik nhu nhu bỏ thằng lấy cha. No ma no no ka to no su su ha ta trena mon da the first friend news po ta cho ta tu i tu senator da lusen la ba ma se ton da tommy tiberio dr sapat ma senator tommy ha le no ta ne i tu lo mo chang ga
กูเธอเจ้าดาราชอบน้องวัวก็เย่งวัววัวเธอเจ้าชาวเซนก็เปล่าเนาะน้องมาตัวสัมภาษณ์หนึ่งยี่โน่ฟอสต์นู่นฮะตาวิเดจังก็ยุทธังกังดาราชอบมาเซนเตอร์ทอมมี่ฮันนวัตตาเขาเนี่ยทั้งการกู้เทจอมรายการเราชอบละมงก็เย่งเราชอบเส้นก็เปล่าหนอวีตาลุจเจโน่เนื่องจากจอดิโมคราอีจอยอร์ลองชาเดอร์บาร์เดนละมงตัวจอรีพับลิกันยี่ละมงปอบาตัวดาราชอบเนื่องจากยิ่งวีตาชนกันนั้นมาเก็บการเมืองย่อมรายการที่จะต่อป้องกันแห่งเกล้าเกลัวเกย์ย่อเกย์นอเกย์ความปลอดภัยไล่จวนมนต์เอาตัวจู่เก๋แต่ไม่ฮะจู่เก๋นอกเก๋ฮาวหล่อของกี่ตัวจอกี่ตัวจีเนซื้อหล่อรูปลาเต้หนอปุ๊บจีฟึได้แชมป์รายการเลยถ้าโอละยินดีด้าเซนต์ทอมเมียตาเนื้อช่างงานเดอร์ชอมเวียตาเนื้อเจนตาวตาลุจเจโน่เปียร์มรดกที่เธอตั้งต่อปงจุกิสอนเนี่ยยินดีด้าเมื่อจอเดโมแครตถ้าโอปอวอลตัวบาร์เรนยูหลงเชลโมปอมาตัวทรัมป์วิลเจตทรัมป์มัวเพรสเซนต์เดอร์ลุจเจแชมป์รายการโมร์ขอยอมเวียตาชวมอตอเปอเมริกามวกเกพงยืดสเดชาเซรัสเซียกุลิโกเตมรอญาล่างดอติเชอร์ฮะชัวลอยโตโตเทเปจันจญาฮัสุเกซาเชตอเปยันลาจลวกฮะชัวจุตาถ้าชัวกุญยงลงมายัวเป็นเจ้าของและของเต้มรดที่จะชัวฮะมาจิตชาติเป็นเป็นยัวชัวเจ้าตัวมรดเป็นซื้อแกชัวตอนเนี้ยก็ชอบมาต่อขาตาก็ชัวจะต่อยัวเป็นเจ้าฮะยัดต่อเป็นมือยัวชัวเจ้าตัวละชัวสร้างของตัวละเป็นรถตลาดละละเป็นยัดจู่มรดเจ้าของก็ชัวยัวมรดปุโรตลาดที่ชัวฮะชีวิตซื้อละยี่โนกงนาโต้มรดตลอดที่ชาวเอโปสเยอรมันอิตาลีมรดฟังกีขอจู้ใจมาไอ้รถที่เฉาตืออีรุชงตือก็ขอญาติรถที่เฉาก็คือตัวทันชอมออเปอร์เซนจะมุ่งจรหูนาโต้ตัวจู้เก๋คลาฮาลึกแต่ชิมาจะที่จันดาโปรเจกต์เทจะใช้อีเปอร์เซนตัวนาโต้ในจิตตัวช่อมลัวช่อมต่อหากับโปรเจกต์เทยาจิเทอเมริกาอยู่ต่อตัวขออเมริกาจะถูกป้องยันตัวหูนอกจากจะที่จันดาเสนอตัวยองลุมเทและออเปอร์เซนตัวหูละนอกมาเสนอเตอร์ทำเมียตาชอบยี่ตัวตัวจงฮะจอที่อเมริกันอ๋อลาหลวงมงจงจีนซื้อหล่อเป๊ะจอสตาร์คลาจงเจ้าเชจากเกจีนซื้อหล่อชุดเล่มนอมาหาฮะจอเคเคเจเป้มอวิเคชั่นเป้ยันยี่ห้องฮะเป้มอมโนหล่อปอบภายชิมหมดเต็มเกือยันยี่ห้องเต็มเดาหลังเกจิกิยันเดาเสนทอมเมียตาลุจเจโน่เป้จังเกยี่ห้องที่กิกิละรถเจ้าชอบมองดาวเปียยามองตัวเอเชียหล่อที่จีกีบริจาคเขาหนูว่าเปียยามองเจ้าที่กีเลยนะยุโรปอินบองสิลับมาสนับชอบเมียตาเขาเดินสร้างงานเราชอบเมียตาลานหลวงเฮาลือเกี่ยนเกี่ยห่าวเต้นดาฮ่าหล่อเยี่ยมมองตัวจงชวดเล่ามองยามว่าจ้าสียาทุ่นนัวหล่อจีมุกเกจเซิงสุนันจีรถเจ้าหนูเป้จุเกมงเสด็จชาวเนี่ยจ่าที่เกตกี่กี่แห่งละนาเจเวียตายาบาดันโมบิลิตี้ชนวตีตัวจุเกจียาละมาเสด็จเตอร์ทอมมี่เสด็จเตาเตอร์ชโรฟัสตาขอหนึ่งช่างงานชอบเนื้อวีหนึ่งใช้เตอร์กินเอาเกี่ยวใช้เตอร์เสด็จใช้เตอร์การเมืองเนื้อตัวอเมริกาเตชนวฮันเนอตาวีชอบมาตาอเมริกันเฟิร์สยืนดาหนึ่งเช่นตาตาชอบมีชูเย่งหรือชาวเซนิกับเปล่าจะรู้จะรู้ในหาตาตัวนำมอดูฟาสเฟรนด์ประตมหาตาเสมอตอนเด็กกวยเจ้าเป็นใช้ข้าศึกตัวตายืนดาลุสเซนเวจิเนียยืนดาริชมอนหาสกนำมอดูทุสเซทอย่างรีบนำมอยืนนำมอเดอร์ตัวมวยป้าก่อนเดอร์ไฮสคูลประตาตัวมวยข้อเกย์เปิดตาเขาเกลานดิปรมาตัวดาริชมอนดามาตัวชิดเองก็เป๊ะฟินตัวยันลีถ้าพูดตัวชิดจ้องตัวนั้นรู้เจกันดาหัวคัมเบลยูนิเซรีคือพูดตัวเขาเกย์ลานดิปรมาโดยเจตโม่ชอบผ่อนดอทำออเล่นตัวชิ้นเล่นตัวถมอโดยเจเขาลงการจีนใช้เราดูจุดนั้นริชมอนพูดตัวฉันเทมาชตอปองตัวชาตัวเลขานุยาติเลจ่าฮัสมุกเฉชิตัวนั้นรู้เฉาพูดตัวลานดิปรมาน้องมาตอนเต้นน้องมองยันตาลุ้นเสียงวิจิตรเนี่ยพูดชัดเลยจากจีโร่เลยมั่งคาราเปชแล้วหาสุดที่อยากเต็มอีกตัวหนึ่งทุกเกมมูลานุปรมาสุดเราจะมุ่งเกศิตัวฮะน้องมาโน่นก็สุดเจ๋งเจ้งตัวอย่างยอดรุ่นลาเต้มันเสือกัวจอร์เมกองกูเอเปเลชินจิตลัวยอดจง